병신년 새해가 바다위로 길고 붉은 그림자를 들이으며 고고한 자태를 드러냅니다. 학수고대, 기다리고 있던 이들은 그 찬란함에 못내 한숨을 내지릅니다. 올해도 해맞이를 위해 해운대 백사장로 모여든 수많은 인파들은 새해 소망을 불며 한 해의 안녕을 기원했습니다. 여러분 새해 복 많이 받으십시오. 병신년의 첫 일출 해운대 백사장에서 전해드렸습니다. NTV 뉴스 최상임입니다. 한글자막 by 한효정 한글자막 by 한효정